আল্লায় কইন, "আমার মুমিন বন্দারে আমি কুনু সময় ভয় টয় দেখাইয়া পরীক্ষা করি, বিভিন্ন ধরনর পেরেশানি তার অন্তরো ঢুকাই দেই, কুনু সময় তারে আমি অভাব অনটনো ফালাই, কুনু সময় তার ফাকনা ধানরে আমি হিল পাত্তর দিয়া শেষ করি দেই, কুনু সময় ফাকনা ধানরে পানি দি ডুবাই নেই, কুনু সময় ডাকাইতর দ্বারা তার সব মাল আমি ডাকাতি করাই, কুনু সময় চুরর দ্বারা আস্তা বাড়ির গুয়ার গাছর গুয়া অকলটি নেওয়াইলাই, কুনু সময় তার ফুয়াও মারি, ফুড়িও মারি, বউও মারি।" এক পরিবারো তিনজন নেই গিয়া, ইলা অয়নি? কুনু সময় তার গাছর ফল অকলটি ফসাইলাই, নষ্ট করিলাই। এই সময় আমরা কিতা করি? আমরার মাঝে দুই বাট। কয় ভাগ? মাতউক্কা। এক ভাগর মানুষ আছে, ইতা হকলতা বাদে কয়, "আমার গুনার কারণে ইতা অইছে।" কয়নি? মাতইন না? সবর করিলায়। আল্লার হুকুম, কিতা করবায়? আল্লায় যা ইচ্ছা তা করতা পারইন। আর এক ভাগ মানুষ আমরা আছি, এই জাতর অবস্থা আইয়া হারলেউ আমরার পেরেশানি আয়, আয়নি? কেউ কয়, "আমার উপরে থাকি আল্লার দয়া মায়া মনে কয় হরি গেছে।" কেউ কয়, "আমার অউ ভুলর কারণে মনে কয় অউ কাম অইছে।" কেউ কয়, "আমি কুন গুনা করলাম বা, আমার উপরে অত মুসিবত কেনে?" ইলা কইনি আমরা? মাতউক্কা তে আমার লগে, কইনি? অউ দুই ভাগ। প্রথম যে ভাগ, ই ভাগ সম্পর্কে আল্লাহ রব্বুল আলামিনে ফরমাইন, "আমার যে বন্দা বালা মুসিবত আইলে তার গুনার কারণে এই বালা মুসিবত আইছে, অথবা আমি আল্লায় তারে পরীক্ষার মাঝে ফালাইছি, এই কথা মনে করিয়া যুদি আমার বন্দায় কয়, 'ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন,' আল্লায় কইন, 'আমার পক্ষ থাকি রহমতর ঘোষণা আমার বন্দার উপরে করি দিলাম।'" উলাইকা আলাইহিম সালাওয়াতুম মির রাব্বিহিম ওয়া রাহমাহ ওয়া উলাইকা হুমুল মুহতাদুন। আমার বন্দা যত বিপদো পড়উক, আমার বন্দা যত অভাব অনটনর মাঝে পড়উক, আমার বন্দার উপরে জান অথবা মালর যত বিপদ আওয়ার বাদে যুদি আমার বন্দায় ধৈর্য ধারণ করে, আর বারবার আমার বন্দায় পড়ে, "ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন।" আমার বন্দায় আমার দুয়ার ছাড়িয়া যায় না। আমার বন্দায় দুনিয়ার কুনা উসিলা তালাশ করে না, আমার বন্দায় আমি ছাড়া কিচ্ছু বুঝে না। আল্লায় কইন, "ওয়া মাইয়াতাওয়াক্কাল আলাল্লাহি ফাহুয়া হাসবুহু।" আমার বন্দায় যখন দুনিয়ার সবগুলা ছাড়িয়া এই বালা মুসিবতো আমার উপরে এলাইন দিলায়, আমারে আঞ্জা করি ধরে, আল্লাহ ছাড়া গায়রুল্লাহর দরবারো গিয়া আত পাতে না। আমি আল্লায় কইয়ার, আমার বন্দায় আমারে যে সময় আইয়া বাইচ্চাইন্তর লাখাইন আত পাতাইয়া কুলো উঠতো চায়, আমি আমার বন্দারে রহম আর করম করিয়া জাপটা মারি আমার রহমতর কুলো লইলাই। অইলো এক বন্দা, আর আরকজনে খালি হাই উতাস করে, গুনা তুকাইয়া পায় না। এই সমস্ত বালা মুসিবত খালি আমরার উপরে আইছে না নবী অকলর উপরেও আইছে? মাতো তে মাতো, আমার লগে মাতইন যেন আপনারা। নবী অকলর উপরে আইছে নি? আশাদ্দুল বালায়ে আলাল আম্বিয়া সুম্মাল আমসাল ফাল আমসাল।